度係欣欣為 LibriVox.org 所提供嘅錄音。香港2007年9月，唐詩300首卷2第52首詩《夜歸鹿門山歌》，作者孟浩然。山自鐘鳴晝已昏，漁娘渡頭爭渡喧。人隨沙路向江村，餘亦乘舟歸鹿門。鹿門月照開煙樹，忽到龐公棲隱處。岩飛松徑長寂寥，惟有幽人自來去。讀誦完畢。LibriVox 嘅錄音都係公眾所有嘅。